스타리아 유니벤 순정 에어컨 복원 작업기. 여름이 다가오는 시점에서 에어컨 관련 문의가 많이 들어오고 있습니다. 스타리아 유니벤은 무시동 에어컨을 장착하면서 후석 에어컨 사용이 불가능해졌기 때문에 운행 중 편의를 위하여 무시동 에어컨을 탈거하고 순정 에어컨을 살리는 작업을 진행하였습니다. 다이브텍에서는 스타리아 유니벤 에어컨 원복 외에도 12V 무시동 에어컨 장착도 진행하고 있습니다. 다이브텍으로 문의주세요.